ดำคือลืออยู่ข้างห้องว่า บ่แม่นบ่ อุ้ย อีนี่มึงอย่า แม่นบ่จักเฮ้ย มึงอย่าได้ มึงอย่ามาตาขวางใส่กูเด้อ มึงไปหม่องมึงเด้อ ห่วย เขาว่าเห็นดำคือลือนอนคดอยู่เมื่อวานนี่ คือว่านอนคดอยู่ในแคมขัวนั่น บ่แม่นบ่ พันยังอยู่ ใช้กูบ่ายมึงดู ค้ำคิงดูเฮ้ย คิงเย็นอยู่บ่ เย็นเลยนี่นะ เพราะมัน เอาเย็นบ่ คิงเย็นหรือคิงฮ้อน อุ่นๆ โอ้ย ตื่นมาก็จักสิกินหยัง บ่แม่นเนาะ พี่น้องเอ้ย ผิดประจำอันนี้นะ พี่น้องเอ้ย สิตา ดีใจได้ที่ได้เห็นหน้าน้าสาว บ่ได้เห็นหน้าน้าสาวเหิงแล้ว เจ้าสิย้านแล้วยัง เจ้าควรจะดีใจได้เห็นหน้าเรา ขี่รถผ่านเอิ้นก็บ่ปาก ฮะ เจ้าเอิ้นข่อยบ่ เอิ้นตอนใด เอิ้นตอนใด เจ้าเอิ้นข่อยตอนใด ตอนเจ้าขี่รถผ่าน เจ้านั่งเอิ้นให้ใส ข่อยบ่ได้ยิงเด้อ ส่ำใดส่ำหนึ่งข่อยสิเว้ากับคน จะมีส้มใส่ข่อยหรือเปล่า จื่ออยู่สงกรานต์ปีนั้น มีส้มใส่ข่อย ข่อยสิมาชวนเจ้าไปเล่นน้ำสงกรานต์ ไปลองสูตร ได้สูตรมาเท่าใดสูตร เออ ไปถือน้ำสงกรานต์มันสิบ่เปื่อย เอาไปต้อน ไปต้อนบ่ เจ้าสิเอาสูตรใดน่ะสาว มีแต่สูตรเลิศๆ ทั้งนั้น อย่าเด้อ อย่าไปเล่นเด้อ เปื่อย เอาไปต้อน ไปต้อนนี่บ่ได้มีเก็บนำเด้อ สำบายดีเด้อพี่น้อง ตื่นมาจักสิกินหยังเลยมากินเผลอพี่น้อง บ่ฮู้จักแนวสิกิน มากินเผลอ กินหยังละกะเป็นอันบ่อยาก ลูกชายมันก็บ่กินข้าวกินน้ำ อันนี้ของนาง อันนี้ของข่อย ข่อยกินเส้นมาม่าพี่น้อง รถเหยียบมัน เจ้าบ่ฮู้บ่น่ะสาว เจ้าก็ไปเยี่ยมมันแหน่ เห็นว่าก็ได้ ว่าซะสิ เออ อันฮ้ายพญาคันบ่ มันแล่นไปบ่ นั่นน่ะเร็ว แล่นไปใส่รถเขา โอ้ย คนมันยังบ่จักถีบว่ะ หมามันสิบ่จักอิหยัง คนมันยังว่าบ่จักถีบ อย่าไปโทษหมา โทษคน พู้นคนมันเห็นอยู่ แต่มันบ่ห้วยรถเอง โทษคน พู้นสิไปโทษสัตว์บ่ได้ สัตว์มันบ่ ก็มันรู้เรื่อง พาไปเอาเมียมันเนาะ มันพาไปเอาเงิน มันว่า คนน่ะ ในหัวแตกมัน มันเมาเองนั่น อารมณ์เสีย อยากฮ้ายมันอยู่มื้อนั้น แต่มันบอกว่าขอโทษเด้อ ขอโทษเด้อ มันว่าเอื้อย ขี่น้ำเบิ่มๆ ไป ข่อยยืนซึ่งน้อยหนึ่ง ข่อยว่าอยาก สามแยกในนี่นะ คนขี่รถมาน่ะ คือบ่ผ่อนบ่ชะลอแน่บ่ บ่คิดบ่ว่ารถก็สิชวนมาทางนี้ สิชวนมาแนวนี้นะ มันเมา ฟังจากเสียงเว้าก็เมา สามแยกนี่มันจับก่อน บึ้นรถว่าซั่นเฮ้ย ขนาดขอโทษแล้วนะ ขึ้นรถนะ บึ้นไปว่าซั่น คือจังว่าย้านหมู่เอาเงินนำอีหยังนำนี่ ฟ้าวเนาะ ฟ้าวไปเอาเงินว่าซั่น คันฟ้าวไปเอาเงิน ฟ้าวไปเอาเงิน เอาเงินมาให้ค่ารักษาหมากูนะแม่ คนเฮามันต้องมีน้ำใจใด หมาเขาเลี้ยง เขาเลี้ยงเขาฮัก เขาบ่ได้เห็นนางหน้ามัน จักรถคันสีดำ ทะเบียนรถเฮาก็บ่ได้เบิ่ง มันมืด มื้อนั้นน่ะ มันอยู่นอก อยู่ใน เฮาออกมา แล่นออกมา มันบอก ได้ยินแต่มันบอก ขอโทษ ขอโทษเด้อเอื้อย มันว่า ข่อยฟ้าวไปเอาเงิน ข่อยไปก่อนเด้อ ขอโทษเด้อ มันบอก บึ้นรถว่าซั่น คนเฮาถ้ามันมีน้ำใจมันก็ต้องเนาะ ให้ เออ เอาเอื้อย เอาไปหา ไปหาหมอ สมมุติว่าเป็นคนเด้ บ่แม่นหมานี่เด้จ้ะ โอ้ย เป็นคนใส่ ขอโทษซื่อๆ แล้วไปบอก เป็นคนสิให้เพิ่นไปง่ายๆ บ่ กล้องวงจรปิดก็มีอยู่ใน หมามันมีชีวิตบ่ซะ แยกนะ บ่ได้รักษา หมามันก็เจ็บฮ้องโอยๆ อยู่ หมาฮ้องโอยๆ อยู่ใด คนเฮาก็แปลกเนาะ อย่าหาเฮ็ดเด้อ ผู้ใดก็ได้ เขาเป็นสัตว์เขาก็มีหัวใจ เออ อย่างน้อยก็เนาะ บ่พาเขาไปหาหมอ ตอนนี้นะลูกเธอน่ะงอนพวกเธอ บ่าวเอื้อไปป้อนข้าว ป้อน ป้อนข้าวหมู่บ้านนี่เขาสิเล่าให้ฟัง เจ้าไปแน่ น้ำตา เผื่อมันกินน่ะสาว เออ ไปเยี่ยมมันน่ะ เผื่อมัน เจ้าไปป้อนข้าวมัน เผื่อมัน เออ สิเอาให้กินน่ะบ่กิน เฮาน่ะเอาให้กินแล้วป้อนเว้านำแบบ มันงอนสัน เออ น่ะ แล้วเอาใส่อ่องมือนี่ให้กินแบบโอ้นั่นดิ เวลาเอาให้ก็เฮ็ดหน้าจังสิให้เฮา เอาอยู่ กินแล้วอัน โอ้ย จะแม่นมาโคลาอ่ะ เฮาก็เอาแนวกินน่ะใส่ เออ นี่เนาะ จนเมินเลย ให้เพิ่นกิน เนาะ น้ำตาเพิ่นน่ะย้อยออกมาถืกมือเฮาโปกโลด แล้วมึงก็ให้บ่ว่ากัน ซึ่ง เออ มึงจักความ เออ เออ ถ้าเพิ่นเจ็บหั่น เห็นบ่มื้อนั้นโยกเจ็บ เอาหัวมากายอยู่ในห้องมันเจ็บ ท่านะ ที่มันนอนคือเมื่อวานเนี่ย มันนอนลงมาเนี่ยอยู่ คันพลิกมาข้างนี้เนี่ยมันพอดีนั่ง มันนอนลงบ่ได้ มันติ่งกับปูมันบ่ได้ มันเลยนั่งแล้ว โอ๊ย พอดี เฮาผู้เห็นน่ะก็พอดีแบบมันคือว่ามันดุ่งออกมาในนี่นะ จักมันเป็นจังได๋ เฮาว่ามัน หักข้าง เฮาว่ามันหัก เฮาว่า บอกเจสีเอาตะไคร้หรือว่าเอาหยังไปพันขามันเนี่ย มันจะ โอ้ย พันซ้ำ พยาธิ มันฮ้องงากๆ อยู่ เจ็บมัน ขนาดไปบ่าย ลางเทื่อไปซูนแถวหำเพิ่นน่ะก็ ว้าว เฮา ตอนนี้คือเฮาอีนั่น เฮาคิดนำมันคือมันบ่กินนั่นนั่น ถ้ามันกินข้าวกินน้ำกินนู่นกินนี่นั่นบ่ว่าดอก ของหนูไหม จะกินอะไรแต่ละวันแต่ละดี ต้องกิน ไม่กินก๋วยเตี๋ยวดิ ข้าวบ่แซ่บแล้วนอนหลับหลับ มา มา นอนปั๊บ นอนปั๊บ หลับบ่หลับก็นอนปั๊บผัวมื้อใดก็ได้ เอ้า นี่จ้า สินอนถ่าเจ้าบ่ มันบ่ได้นอน การกำหนดเกี่ยวกับเลข สิเลขตัวใดพี่น้อง มื้อนี้นั่น มาถามกูเรื่องเลข บอกข่อยแน่ เจ้าบ่เคยเล่นบ่ ข่อยเล่นในไซส์เดียวนี่ก็บ่ เล่นแต่ฮีแต่เอง เขาบ่ค่อยเล่นเลย ซื้อก็บ่เคยถืก เป็ดเจ้าไข่ละ ยัง ไข่แต่เป็ดผู้นั่นแหละสองหน่วย ใช้อันนั้นน่ะ ยัง เห็นไหม คาดความโชคลาภข่อย เอา สงกรานต์มันจะไปเล่นอยู่ไส บ่เล่นสงกรานต์ เขารณรงค์เขาบ่ให้เล่นสงกรานต์ เขาบ่ให้เล่นสงกรานต์ ผิด น้ำมันแพง เขาประกาศออกมาแล้วห้ามเล่น เล่นอยู่บ้าน เขาก็เล่นอยู่เฮือนนี่แหละ สิไปซื้ออ่างใหญ่ๆมาน่ะ สาวขึ้นไปเล่นเด้อ เออ ไปซื้อมันเสียเงินหยัง เฮ็ดหยัง จกขุดคุมเอา ปล่อยน้ำลงคุมน่ะ แม่นบ่ ขุดไว้เด้อมึงเด้อ ขุดไว้เด้อ บอกว่ามึงบ่เล่น แน่ ไม่ใช่จะไป กินแล้วสิไปหาซื้อเลขก่อนพี่น้อง ข่อยรู้สึกข่อยสิถืกเลขอยู่ได้มื้อนี้ ใครสิซื้อก็ไปใส่หนี้เขาก่อน เอ้า กันนี้สิทบใส่นี่ มันจะถมอยู่ บ่เตรียมจะเพื่อ ถมไปถมมาสิ 500 ละ ต้องเลย ซื้ออยู่ ต้องซื้อ แซ่บแซ่บ เส้นมาม่า ให้ได้เด้อ ให้ได้สามโต เด้อ คันยังบ่ได้แต่ตัดถิ่มเด้อ เอาเด้อ ให้โชคให้ลาภเด้อ ให้โชคให้หมานเด้อ มื้อนี้เด้อ หวยไทย มื้อนี้หวยไทย เจ้าพี่น้องกำลังสิขอหวยพี่น้อง มาน่ะ กำลังจะขอหวย ผู้ใดอยากรวยเข้ามาเบิ่งเด้อ น้ำ มาเด้อน้ำ รวยแน่ ข่อยเอาผู้เดียวได้นี่ เอาเด้อ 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 กำลังจุด สิขอในต้นนางกวักไอ้บัวนี่ เจ้าก็ขอดีๆแน่ ขอดีก็บ่ได้ เว้าดีแล้วก็แล้ว เว้าให้ๆนี่แหละ สิให้แล้วให้ มันหมดทางแล้วได้ ออกมาสามตัวตรงๆเลขไทยมื้อนี้นาน เบิดทางทำมาหากินเลยนี่นะ สิให้แล้วก็ให้ ถ้าบ่ให้ตัดถิ่ม ขู่ ขอดีๆบ่ได้ก็ขู่เอา ไม่ มันต้องให้ เบิ่งสิสอบบังให้ เฮ้ย มันต้องไปขอนำแม่นั่นเจ้าแม่ที่ใส่สูทสีทองๆมื้อนั่นนั่นเฮ้ย อยู่หลังห้องน้ำนั่น มันบ่อยู่แล้ว ไปแล้ว ที่ใส่สูทสีทองๆนั่น จงมา เป็นตาขังอยู่ไหน จงมา จงมา มารอดูพี่น้องว่าเพิ่นสิให้ตัวใดพี่น้อง เพิ่นสิให้สองตัวหรือสามตัวหรือห้าตัวหรือหกตัว อ่ะบ่แน่ได้ อาจสิจะเอตื่หนึ่ง ออกตัวนี้นี่ ออกตัวตูดนี่ มื้อนี้เลขไทยเข้าใจบ่ สามตัวตรงๆโลด คันบ่ออก กูก็เสียเงิน ไม่ ตัดถิ่มกูบ่สะใจเลย สิไปเผา เจ้าแม่ขนุนเหรอ เจ้าแม่ แม่คันสิให้ ขอโชคขอลาภแน่เด้อ ขอโชคขอลาภแน่ โปรดปรานลูกหลานแน่เด้อ ให้ได้สามตัวเด้อ สามตัว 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 สองตัวก็ได้ สามตัวก็ได้ ขอน้ำข่อย ถ้าซุมเจ้าอยากกินน้ำแดงนั่น เนาะเฮ้ย ถ้าแม่นว่าเพิ่นให้เฮาสามตัวตรงๆ หรือสองตัวตรงๆ นี่ เฮาสิเอาผลไม้เก้าอย่างมา โอ้ย เจ้าสิถืกจักบาท เจ้าสิซื้อ เฮาสิเอาผลไม้เก้าอย่างมาไหว้เพิ่น ต้นขนุนต้นนี้นะ ผู้ละ 20 บาทนี่ก็ว่าบุญแล้ว อันเพิ่นบอกมาเนี่ยก็ เออ บอกมาโลด สิซื้อเท่าใดก็เรื่องของเฮา เออ ขอแค่เฮาถืก มาแล้ว มาแล้ว หมด หรือว่าสิขอได้หัวล้านๆ นี่บ่ มาแล้วโพบ เอาแป้งมาทา เออ เฮ้ย ข ข้อยคิดออกแล้วเฮ้ย เฮ็ดคอนเทนต์มื้อนี้ เอาหัวขาด เฮ้ย ออกมายัง ศูนย์ ตัวหนึ่งมาแล้วบ่ สอง มาแล้ว หัวมันขาดไปแล้ว เอา หัวขาดไปแล้วเมื่อกี้นี่ เป่าไป คือสิว ปิวไปแล้วนะ เอา มันมนตะกี้มันมนนะ สิจังใดล่ะพี่น้อง นี่ตัวนี้ คือหัวพญานาคแต่คือ หกนี่ คือหัวงูแท้ หกมาแล้ว หกมา มันไม่เอื้อ หกมาแล้วจ้า หกจ้า 64 คือความฝันเขาเลย อ๋อ 62 เลขหกจ้า หกมาจ้า มาเด้อ ไผอยากได้เลขมาเบิ่งเด้อ ให้ใส่หกด้วยสิ นี่หก เพราะว่ามันมนไง แต่นี่เป็นเป่าแล้วมันปลิวไป อย่าได้ อย่ามาได้ อย่าได้ มาเด้อ มาเด้อ ไผอยากได้ มาเด้อ มาเด้อ ไผอยากถืกมื้อนี้มาเด้อ ยังทันอยู่เด้อ มา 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 นั่น หกจ้า ออกมาแล้ว ออกมาแล้ว แล้วเข็มนี่ แล้ว แล้ว เจ็บแผลอยู่นิดๆ อยู่เดี๋ยวนี้ เร็วๆ เร็วเร็ว คนพันอีหยัง เห็นจักโตล่ะ วันนี้ใครจะอยู่ ใครจะไป ใครจะถูก ใครจะเสีย นางน้ำมั่นใจอยู่ได้มื้อนี้เฮาเบิ่งนั่น 90 ยัง นางน้ำมั่นใจอยู่มื้อนี้เฮา นั่งได้มานั่น เบิ่งแต่ 60 06 90 09 มันสิออก 90 งวดนี้นั่น หรือว่าสิมาเลขควายอีกประจักงวดนี้ เลขหกกับเลขเก้าเลขตัวเดียวกัน แต่ว่าฉันสิเอา 90 กับ 60 06 อีหยังน่ะออกบ่อยจนเกิดเลยว่าสิมาออกมันเก่าเลยซะ ปีนเอานะงวดนี้นะ 64 ก็เป็น 46 เพราะงวดก่อนมันออก 64 งวดก่อนมันออก 09 มันก็สิออก 90 เลขไทยเนี่ยก็เรื่องเทื่อนะกา มันก็จะสลับขาหลอก ตัวใดล่ะเฮ้ย มาตัวใด โอ้ย ศูนย์ โอ้ย เลขหกเลยนี่ เอาเฮ้ย ทั้งเป็น มันก็ตรงกันกับอีเก๋ให้ แต่ว่าคันว่าจังสั่นก็ได้ พี่น้อง ตัวหนึ่งมาแล้ว เลขหกพี่น้อง เลขหกมาแล้ว เร็วๆ หน่อย เร็วๆ หน่อย ใจร้อน เดี๋ยวเขาจะปิดก่อน เขาสิปิดก่อนจักโมงแล้วนี่นั่น โอ้ย 11 โมงแหละ ไว้อาลีเพิ่งตื่น ยังบ่ทันได้ซื้อซ้ำนี่ 11 โมงละ ไปไว้แน่ ฝากไปซื้อนำเอื้อยเต่านี่ ห่วย โอ้ย ก่อนอื่นเอาเงินไปจ่ายนี่ครับ ประจำประชาชน ประจำตัวอันดิจิตอลนะ บ่สี่กับหนึ่ง บ่สี่กับหนึ่งจ้า หัวแหลมจิดิดแหลมมาก็แต่น้อง แหลมมาก็แต่น้อง รุ่น รุ่นเตี้ยรุ่น หนึ่งเหรอ หนึ่งเนาะ คิดว่า อะไร หนึ่งจริงๆ ด้วย เลขหนึ่งชัดเลย 61 61 อย่างไร เอ้า 61 61 61 นำมาขายอีก 16 คือมาตรงกันแต่พี่น้อง นั่น เออ อยู่นั่งไว้ให้เนี่ย ก็นั่งเอาสิเขาทางบ้านนี้ 6116 เออ แล้วมันสิยังอีกทางลุ่มนะ ข่อยนะเบิ่งดิ บอก แล้วอีกตัวหนึ่ง เหลืออีกตัวหนึ่ง มารอเบิ่งอีกตัวหนึ่งพี่น้อง เอาลงไปก่อนลืมลอตเตอรี่เด้อเจ้า ไปซื้อลอตเตอรี่ ปี๊ด เพิ่นซื้อรถ เพิ่นซื้อล็อต เพิ่นซื้อล็อต เอาซองใบมาให้นางเด้อ เอานะแม่นะ เอามันคือบ่เห็นตัวสุดท้าย มันคือบ่มี มันมี เพิ่นให้แค่สองตัวเด้อไงบัว เพิ่นให้แค่สองตัว ยัง เออ 6116 รถบ่ต้องยาก มันบ่ทันมาบ่จ๊ะ เฮ้อ สั่นมันก็เห็นหนึ่ง 61 ก็เป็น เออ 60 นั่นสั่นมันเห็นแล้วนะ 61 ก็เป็น 60 เด้อ หกตัวเดียว หกตัวหนึ่ง สุดแล้วติ อะไรฮักจ้ะ คันว่าอะไรว่าเบิด นี่เสี่ยวมีด มันบ่เอา เอารถเจ้าเราตัวมันสิถืกนะ เอาแล้วนะ 309 ข้างหน้าก็ได้ 4,000 แล้ว 156 แล้วก็ โอ้ย อีนี่มันกูบ่ถืกจักเทื่อ เลขนี่มันเลขหยังวะ เอ้า มันคือบ่มีโต เลขเก้าบ่ เด้นะมันหัก มันบ่แจ้ง จางๆ ลางๆ เอา มันคือจางๆ จังสิ เอาเกลือมาใส่ ส่งให้น้ำดู ส่งให้น้ำแป้ดู อ้าว สิเป๊ะอีหยังกับเลข 61 บ่ ย่านว่าเราเห็นตัวอื่นนำ คนสิซื้อกับจุดธูปขอหวยรุ่น เลข 9 นะ ส่วนคนขาย เก้าหรือเลข 8 ก็มายืนรอขายจ้ะ พี่น้องเอาเข้าไป นี่เด้นี่ นี่เด้นี่ 9 หรือเลข 8 บ่ได้เพิ่ม คนขายก็ไปยืนรอขายให้เลยจ้ะ 6 ล้านจ้า เลข 0 มาจาก 6 ล้าน หรือเปล่า 0 บ่แม่น บ่ 9 กับ 8 มาแล้ว มาแล้ว หัวมาแล้ว แม่นวะ 8 มาจาก 8 บ่นะ มันสุดแล้วฮะวะ นี่มันกิ้วเขาเลยเลข 8 81 เป็นความเชื่อเฉพาะส่วนบุคคลนะคะ 18 พูดแต่ว่า 6 น่ะแจ่มดีเนาะ เฮ้ย กาแฟ แล้วปานนี้ได้ตัวใดซะ เพิ่นไป ขึ้นเลข 9 เฮ้ย เลข 9 เลขตัวเดียว อ้าว คือสิตรงอยู่ได้ ตรงกับของพี่เก๋อยู่ เด้ 3 อยู่ลุ่มพุ้น 9 อยู่ลุ่ม เลข 9 เลข 9 เลข 9 ได้กับเลข 9 เลข 9 เลข 6 ตัวเดียวกัน อ้าว ไปหาน้ำก่อน 9966119119 เลขมา เลขอะไรพี่น้อง เลขอะไร เอาแล้วนะ อ้าว เลขอะไร เอ้า เพิ่นไปอยู่เฮือนถ่าอยู่ สิไปใส่ อย่าลงนะว่ะ อยู่นะ ใส่เรียบร้อย เอา เอาที่ เอา บ้านมึงขึ้นไป บ่เอาบ่ เอาเด้อพี่น้อง ตาดี ตาดีได้ตาลายเสีย เอาเด้อพี่น้อง เอาเด้อ เออ เอาโลดพี่น้อง ใครจะเอาตัวไหนก็เอา ใครจะเอาตัวไหนก็เอาพี่น้อง มี 6 มี 9 มี 1 มันเปลี่ยนเด้ ไปพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ลาพระจากพี่น้อง สวัสดีครับผม